全部打共下，咚咚咚，過朝節。 Uncle，uncle，uncle，uncle，𠊎係好朋友。一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 阿正姐，阿正姐，遽來看，賣東西个狗又來了！ 噓，恬恬，遽兜來看佢今晡日愛賣麼个東西。 遽來買哦，遽來買哦！大家定著想愛知，今晡日賣東西个狗，愛賣麼个東西分大家？噔噔，就係這！大家看，這安做全部打共下，咚咚咚果汁機。這台果汁機有哪位無共樣呢？等下你兜就知了哦。好，𠊎這下就分大家來看，全部打共下，咚咚咚果汁機有幾強。你兜看，這係麼个啊？ 係蘋果。 好，大家看好囉。這係蘋果，這係木瓜，這係弓蕉。就愛摎蘋果、木瓜摎弓蕉，用全部打共下，咚咚咚果汁機打打仔。等該下會變成麼个呢？ 啊，變果汁！ 哈哈，還聰明，會變果汁。因為這係一台蘋果也做得打，木瓜也做得打，弓蕉也做得打，麼个全部做得打，全部打共下，咚咚咚果汁機。 啊， 全部打共下，咚咚咚果汁機。 你看，蘋果汁打好了，木瓜汁打好了，弓蕉汁也打好了。嘿嘿，用全部打共下，咚咚咚果汁機打出來果汁。還好啉。 啊，還想啉嗎？ 𠊎變還想啉。 耶，那我們趕快打電話去訂果汁機啊！ 好。 咕咕咕，世界最偉大个英雄，Super Chicken來了！ 手牽手，共下一個。食點心咧。啊，毋記得帶水果咧，雞超人，煞兜來𢯭手。 最勇敢个雞超人，定著會完成佢个任務。毋記得帶水果，無問題，看𠊎啊！弓蕉來咧！蘋果來咧！木瓜來咧！ 雞超人，承蒙你！ 哎喲，果汁機怎麼還沒送來呢？ 著啊，仰還吂來？啊，蘋果、弓蕉、木瓜都有咧，等下果汁機來咧，就做得拈佢打來啉咧。 仰還吂來呢？ 叮當叮當，送果汁機。 啊，𠊎贏啦！𠊎贏啦！這就係全部打共下，咚咚咚果汁機。 著啊，這就係蘋果乜做得打，弓蕉乜做得打，木瓜乜做得打，麼个都做得打，全部打共下，咚咚咚果汁機。 我們快把果汁機拿出來吧。 仰係一支喙啊？哈？敢講，這正經係全部打共下，咚咚咚果汁機。 啊，果汁真的是這樣打打打打打打出來的嗎？ 咕咕咕，世界最偉大个英雄，Super Chicken來了！ 手牽手，共下一個。食點心咧。啊，毋記得帶水果咧，雞超人煞著來𢯭手。 最勇敢个雞超人定著會完成佢个任務。毋記得帶水果，無問題，看𠊎啊！弓蕉來咧！蘋果來咧！木瓜來咧！ 雞超人，承蒙你！𠊎愛食弓蕉。 𠊎乜愛食弓蕉。 𠊎愛食蘋果。 𠊎乜愛食蘋果。 𠊎愛食木瓜。 𠊎乜愛食木瓜。 弓蕉、蘋果、木瓜，𠊎全部都愛。 雞超人，煞著來𢯭手！ 雞超人來咧，看𠊎幾強！弓蕉、蘋果、木瓜。 雞超人，承蒙你！喂，係賣東西个狗仔無？ 喂，你好，𠊎就係。 欸，𠊎問你，做麼你寄來个全部打共下，咚咚咚果汁機，係機搥仔啊？你係毋係寄毋著咧啊？ 毋著啊！該呀，就係蘋果也做得打，弓蕉也做得打，木瓜也做得打，麼个都做得打个，全部打共下，咚咚咚果汁機。 毋過，恁樣打，水果會打壞忒咧。 哈，該係因為啊，你个方法毋著，愛像𠊎恁樣个。打打打，打打打，打打打，果汁就會打出來咧。 毋過，𠊎仰般打也打毋出果汁啊。 哦，哇，恁樣好咧啊！既然啊，你用全部打共下，咚咚咚果汁機打毋出來哈，該啊，𠊎就送你一台挪挪機好咧。 挪挪，麼个挪挪機啊？ 哈哈哈哈，這你就毋知囉。挪挪機啊，就係蘋果也做得挪，弓蕉也做得挪，木瓜也做得挪，全部都做得挪共下，挪挪挪，挪汁機。 哇，聽起來恁神奇哦，𠊎就愛這台。 好，𠊎隨分一台挪挪機分你。 承蒙？哇！ 送挪挪機。 啊，挪挪機來了！ 欸，毋係扭扭機啦，係挪挪機。無想到這擺恁遽，𠊎贏啊！這係麼个啊？ 奇怪，這毋係阿婆挪地豆粉个東西咩？這正經做得挪果汁哦？ 𠊎乜毋知欸。 啊，阿將將，你看，賣東西的狗又上電視了。 遽來買，遽來買！這係蘋果也做得挪，木瓜也做得挪，弓蕉也做得挪，全部挪共下，挪挪挪挪汁機。 正經咩？這正經做得挪出果汁咩？𠊎愛摎你講。啊，西瓜阿哥好。 嘿，小姑好。 西瓜阿哥，你係西瓜阿哥著無啊？ 啊，對啊。 該，你認識弓蕉阿哥嗎？ 弓蕉，香蕉哥哥，我認識啊。 該，你認識蘋果阿姊無？ 蘋果，蘋果姐姐，我當然也認識。 鳳梨阿哥。 鳳梨，鳳梨哥哥，我也認識。我有好多好多的水果朋友，除了香蕉哥哥、蘋果姐姐、鳳梨哥哥之外，我連草莓姐姐都認識哦。 那我可不可以偷偷問你，你這些水果朋友都住在哪裡呀？ 你猜？ 你兜係戴在果園肚無？ 不是。 也係戴在冰箱？ 也不是。 敢講係戴在菜市場？ 當然也不是啊。 該你兜到底戴在哪位呢？啊，𠊎知咧，是咪咪。 沒錯，就是咪咪。噓，小聲一點，不要告訴別人哦。一條山路彎彎彎，兩節火車突突突，三二姑娘媠媠媠，四月桃花wonderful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 ，四月桃花wonderful。Uncle，uncle，uncle，uncle，𠊎係好朋友。一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，朋友𠊎俚再會啦。感謝收看。